সমস্ত দুনিয়ার আলেম উলামা অইতে লই দেশত্তে ফারাইল্লে বিয়াক্কুনে মুসলমান দোয়া গরের, এহানো হাট্টি অলর। কিন্তু দোয়া গরের দে হাছা, তোঁয়ার ফোয়াল্লাই এক ফোডা চোগুর ফানি কেইত্তে আইবো না? চোগুর ফানি আইস্তো নয়। দোয়া গইল্লে মুসলমান দোয়া কবুল অইতো ফারে, ন অইতো ফারে, সম্ভাবনা আছে। দোয়া মসজিদত গইজ্জি, অনর আলেম উলামা গইজ্জি, সমস্ত দোয়া দৌলত গরনর ফরে সইন্দে যেত্তে মুসলমান ঘরর মাইজ্জি দানাইয়ুরি আত্মীয় স্বজন আইয়েরে ভরি গেইয়্যে। এদ্দুরুর মাইজ্জি এশারর নমাজ ফরি যেত্তে বিয়াক্কুন হানা ফিনা হাইতো বইস্যি, সকাল বেলা সন্তান যাইবো দে এ হারনে এক ডাগদি মা, এক ডাগদি বাপ, মাজদি মুসলমান সন্তানরে বোয়াই বাছি বাছি ন হাবার না? হানা ফিনা হঅনর ফরে যেত্তে মুসলমান তেই ফাকঘরত্তুন যাইয়েরে সাম্মর কুলুর মাইজ্জি নিজর বন্ধু বান্ধব, বইনর জামাই বিয়াক্কুনি আস্তে আস্তে তার হসুর এটাচি ভরের, লাগিজ ভরের। ওই জন্মদাতা মা হানা ফিনা হাবনর ফরে অনর ফাকঘরর হাম হাজকর্ম বিয়াক্কিন শেষ গরি ঝাড়ু দিয়েরে যেত্তে মুসলমান বল্লনি ফেই দিয়েরে সাম্মর মিক্কে যেত্তে মুসলমান কদম দিয়্যি, আইয়েরে সাম্মর কুলিত দেখেদ্দে নিজর ফোয়ায় হসুর লাগিজ ভরের, ওই মায় দেহনর সাথে সাথে চোগুর ফানি ডেম্মে ডেম্মে ন ফরের না? মায় সত হঠাৎ মাইজ্জি বুঝিত ফাইজ্জি, আমার সন্তান হালিয়ে যাইবো দে হসুর ব্যবস্থা গরের দে, কিন্তু ফোয়ায় মুসলমান চোগুর ফানি দেকি দিল ছোড গরিবো বুলি মায় শাড়ি হোঁয়াত দি চোগুর ফানি ফুছি ফেলার। ইয়ুত্তুন ফাকঘরর মাইজ্জি, আঁধাইজ্জে ঘরর মাইজ্জি দেবাল হেলান দি দি চোগুর ফানি ফেলাই ফেলাইয়েরে ফোয়াল্লাই ন হাঁদের না? এদ্দুরুর মাইজ্জি মুসলমান হাঁদাত আছে। রাইত্তো কেনে গেইয়্যি মুসলমান মা বাফে বাদে আর পৃথিবীর মাইজ্জি হনো কেয়াই ন জানে। ফোঁয়াইত্তে উডিয়েরে যেত্তে মুসলমান নাস্তা গরি, আত্মীয় স্বজন প্রতিবেশী বিয়াক্কুনরে মুসলমান মাতাই লইয়্যি, নিজর জন্মদাতা মা বাফ লড়ি চড়ি ন ফারের, বুড়ো অই গেইয়্যে গই, অনর ফালঙত বই রইয়্যি, সমস্ত বিয়াক্কুনরে মাতানর ফরে যেত্তে নিজর মারে মাতাইবাল্লাই গইজ্জি, মা গরি ডাক দিয়নর সাথে সাথে মায় মুসলমান সইদাত ফরিয়েরে বেহোশ অই যাদ্দে নয় না? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. নিজর মায় সইদাত ফরি হাঁদের, বাফ মুসলমান চোগে ন দেখে দে যারগই বুলিয়েরে মাতুনর সাথে সাথে দুনু চোগুর ফানি ছাড়ি দি কিছু হইত ন ফাইল্লো, আল্লার দুয়ারর মাইজ্জি হাত টানি দোয়া গরের, আল্লাহ, আঁর সন্তানরে তোঁয়ার কুদরতর হাতত গছাই দির, যাতায়াত আসান গরি দিবা, যে আশায় যার তার আশা ফুরা গরিবা। মুসলমান নিঃস্বার্থ, টিঁয়া ছাড়া, ফইসা ছাড়া, হানা ছাড়া, দিলর অন্তরত্তুন দোয়া গরের দে ইন মা বাফ নয় না? ইতারা দোয়া গরনর সাথে সাথে ডাইরেক্ট আল্লার আরশ ফইজ্জন্ত দোয়া ফোঁছিবো দে ইয়ানত হনো সন্দেহ নাই। বল হুজুর, যাইবার সমত তো বিয়াক্কুনি হাঁদে, আত্মীয় স্বজন ভাই বেরাদর ফইজ্জন্ত, মায় ন হাইন্তু হদ্দে, আইচ্ছা বুঝিলাম। 2 বছর টিঁয়া ফইসা হামাই, ব্যাংকো ভরি টিঁয়া রাইক্কি দে, স্বর্ণ ফাতি লই আইয়্যি দে ইবা খুশির টাইম ন? খুশির টাইম। হবর দি গিয়ে বাড়িত আইস্যুম, এয়ারপোর্টত ফাটাইয়্যো। এক আত্মীয় স্বজন বিয়াক্কুন নতুন ডুবাইওয়ালা আইবো দে, এয়ারপোর্ট ডুবাইওয়ালা ইন্তু যাইবাল্লাই বেয়াগ্গুন খুশি। ধরো তাই হত আনন্দ চলের, হত ধরনর ইয়া চলের, গোডা রাইত হাইস ভাড়া গরিয়েরে আনন্দ গরি, সকাল বেলা হাইস গাড়িত গরিয়েরে ডুবাইওয়ালা আনিবাল্লাই গেইয়্যে গই বিয়াক্কুন ঘরত্তুন, এই অক্তর মাইজ্জি নিজর মা বাদ আর কেয়াই নাই। উবে বিদেশত্তুন আইবো দে। সকাল বেলা মুসলমান সূর্য উডনর সাথে সাথে মায় এক কাপ চা ফইজ্জন্ত ন হায়। ঘরত্তুন বাইর অইয়েরে একবার গাঁডার আগাত যার, একবার ঘরত আইয়্যের, একবার গাঁডার আগাত যার, একবার ঘরত আইয়্যের। শুধু সন্তান আইয়্যের নে ন আইয়্যের মুসলমান হাপ্পই হাপ্পই চার। কিছুক্ষণ ফরে যেত্তে গুরো গুরো ফোয়ালে আওয়াজ দিয়্যে, অমুক ডুবাইওয়ালা আইস্যে হঅনর সাথে সাথে মায় মুসলমান হাজকর্ম বিয়াক্কিন ছাড়ি এক্কান ফুরন মিক্কা হঅর ফিঁদিয়েরে গাঁডার আগাত যাই গাছর উঅদ্দি মুসলমান চাই রইয়্যি, নিজর সন্তান গাড়িত্তুন লামি যেত্তে নিজর আত্মীয় স্বজন বিয়াক্কুন লই আজাজি গরের, আঁশাআঁশি গরের, গাঁডার আগাত তাই মায় সন্তানর চেহারা দেহনর সাথে সাথে চোগুর ফানি ন ফেলার না? ইয়া আল্লাহ, 2 বছর ফরে আমার সন্তান আনর চোগর সামনে আনি দিয়ো। বিয়াক্কুনরে মুসলমান মাতাইয়েরে যেত্তে ঘরর দুয়ারত আই, মারে বেড়াই ধরনর সাথে সাথে মায় গুজুরি হাঁদি উডি প্রথমত হানা ফিনার কথা ফুছর লদ্দে নয় না? আল্লাহ তাআলা মুসলমান সমস্ত পৃথিবীর বিয়াক্কুনরে মুরব্বি দেখাই দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। আর বৈঠক ইয়ানর গুরুত্ব যুদি বুইজদে, ইত্তুন জানি ন যাইতো। ইনর গুরুত্ব আছে। এই সমস্ত বৈঠকত যুদি হনকিয়ায় একা নিয়তি মন-দিল ছোড গরি বইয়্যি, আল্লাত্তুন যিয়ান চায় আল্লাহ ইয়ান দান গরে। ঘটনা আছে। চকরিয়া ফেকুয়া এক্কান জাগার মাইজ্যে একদিন ওয়াজ গরি রাইত অইয়্যি। বুড়ো মানুষ উগ্গো সামনে আইয়েরে রাইতর 12টা বাজে আঁর লই হাত মিলের, হয় দে হুজুর এক্কানা দোয়া গইজ্যোন। কি অইয়্যে? হয় দে হুজুর, আঁই অসুস্থ মানুষ, 2 বছর আগে আঁত্তে এক্কান ক্যান্সার বেরাম অইয়্যে। তো ক্যান্সার বেরাইম্মে মানুষ তো সহজে ন বাঁচে, ক্যান্সার মানি ক্যান্সেল। তই হয় দে টিঁয়া ফইসা আছিল, চিকিৎসা গরিবার লাই মাদ্রাজ গেলাম। এডে ডাক্তর অলে জোয়াব দিয়্যে, ইয়ত্তুন সিঙ্গাপুর গেলাম, ইয়ো জোয়াব দিয়্যে। আমেরিকা গেলাম, এডে ডাক্তর অলে বোর্ড বইয়েরে আঁরে হয় দে, অনত্তু আর হনো চিকিৎসা নাই। যা চিকিৎসা নিরীক্ষা গইল্লম, অনর এদ্দুরুর মাইজ্যে অনে বাড়িত যাই বউ ফোয়ার সামনে সময় হাডো, দুই চাইর ফাঁচখান দিন সময় আছে। দিল্লান ছোড গরি আই ফেলাই। আইয়ুনুর ফরে হয় দে এডে আত্মীয় স্বজন, বন্ধু বান্ধব, বেক্কুনি চাইবেল্লাই। মৃত্যুর সময় দিয়ে দে 5 দিন, এত্তুন 5 দিনত্তুন 3 দিন শেষ। চতুর্থ দিন হয় দে হারাফ লাগের, সকরাত চলের, বউ ফোয়া বেক্কুনি সই দের। আতিক্কা হঠাৎ ঘুম আই গেইয়্যে, ঘুম যনর ফরে বউ-ঝি বেক্কুন যেত্তে ঘুমত ফইজ্যে, আবার আঁর চোখ খুলি গেইয়্যে। চোখ খুলনর সাথে সাথে হয় দে আঁর হানত আওয়াজ আইদ্দে, আঁরার এলাকার মাইজ্যে এক্কান সম্মেলন চলের। আঁই মনে মনে চিন্তা গইল্লাম দে ডাক্তরর রিপোর্ট অনুযায়ী হালি আঁরে মৃত্যুর ঘোষণা দিয়্যে। এই অবস্থার মাইজ্যে অইলেও এক্কান মাহফিলত যাই বইত ফারি, আল্লার হাঁছে ইয়ান অইলেও এক্কান নেজাতর উছিলা দেখাইয়ুম। হনকিয়ায় ন জানে ফান হয় দে সাহস গরি লাডি লই বাইর অই, বাইর অইয়েরে মাহফিলত গেই জাগা ন ফাই থিয়াই রই। মুনাজাত শেষ অইয়্যে, দিল্লান ছোড গরি বাড়িত যাইর গই। কিল্লাই ডাক্তরে হইয়্যে ইবার আগামী কাইল মৃত্যু। 5 দিনত্তুন 4 দিন গেইয়্যে গই। রাতিয়ে যাইয়েরে হয় দে হুজুর ঘুম গেই, দিল্লান ছোড গরি, সকালবেলা ঘুমত্তুন উডি দেখিদ্দি আল্লাহ তাআলা আঁর ক্যান্সার বেরাম স্বয়ংসম্পূর্ণ এক্কেবারে ভালা গরি দিয়্যে। ওই আল্লাহ তাআলার রহমত নাজেল অইয়্যে দে, এতল্লাই প্রত্যেক জনে ছোড বড় যেদুগ্গুন আছো বেক্কুনে ইনরে গুরুত্ব দিবেন। বইয়েরে হনকিয়াত্তুন কিছু উনিবার চেষ্টা গরিবেন, হার দ্বারায়, হার হতার দ্বারায় আল্লায় কলবর হালত পরিবর্তন গরি দিবো, কেউ ন জানে। তাই যে আয়াত শরীফ তেলাওয়াত গইজ্যি, বর্তমান বেরাম তো আঁরাত্তে বেশি। উদা মা-বাফর লয় ফোয়া-ছঅর ওয়াজ গইল্লে অইতো নয়। অরি বউ মিল আছে না? জামাই বউ মিল আছে না? ননন ভাইর লয়, ভাইর লয় ভাই মিল আছে না? বেক্কিন অমিল এহন। অমিল বেক্কিন, হারন অইয়্যে দে শিক্ষার অভাব। পয়গাম্বর ইবে শিক্ষা দিবো হই আঁরারে শিক্ষা ইবা আঁরা এনে ফাইদ্দি, মাদ্রাসা আছে, তবলিগ আছে, জনর ফর আঁরার ফুজ্জি অলরে আঁরা শিক্ষা ইবা দির নে? ন দির। খুব কি খিয়াল গরিবান দে, ফোয়াছা হারা হইবো দে মা বাফর দ্বারায়। তোঁয়ার ফোয়াউয়া রাতি 1টা 2টা ফইজ্জন্ত রোডে রোডে মোবাইল চাদ্দে, ঘরত ন যাদ্দে, তুঁই হাইয়ারে ফরি ঘুম গেইয়ো দে, ফোয়ার হবর লইয়ো না। ইবা কি চোরর লয় আঁডের, না ডাহাইতর লয় আঁডের, না শরাবির লয় আঁডের? বাড়িত কা ন আইল হইয়ারে হনো মা বাফে হবর লয় নে ফোয়ালর? এহন ফোয়ার ডিসিশনে মা বাফত্তে চলন ফরের। এত্ত ফোয়া চইল্লি দে মা বাফর হতায়, এহন মা বাফ চলের দে ফোয়াছার হতায়। তই মা বাফ ইবা এন উগ্গা গুরুত্বপূর্ণ জিনিস, খিয়াল গরিবা দে, মা ভালা অইলে ঝি ভালা, বাফ ভালা অইলে ফুত ভালা। আঁরার দেশর উগ্গা রসম, গাছ ভালা অইলে ফল ভালা, ভুঁই ভালা অইলে শাস ভালা, গাই ভালা অইলে দুধ ভালা। তইলে মা বাফ ভালা অইলে নিজর ফুত ঝি অবশ্যই ভালা অইবো, ইয়ানর মাইজ্জে হনো সন্দেহ নাই। ভারতর মাইজ্জে এক্কান জাগা, ফাহাড়ি এলাকা, মানুষজনর বসবাস হম। এই ফাহাড়ত উগ্গা, ওই ফাহাড়ত উগ্গা, ওই ফাহাড়ত উগ্গা। তে এডে হনো মাদ্রাসা নাই, বউত দূরে দূরে কিছু স্কুল আছে, ব্র্যাক স্কুল। এক ফাহাড়ত উগ্গা হিন্দু ফরিবার, আরেক ফাহাড়র মাইজ্জে উগ্গা মুসলমানর ফরিবার। ইতারার ঘরত মরদ ফোয়া নাই, দুই ঘরত দুয়া মাইয়া ফোয়া, 5 অইতে 6 বছর বয়স অইয়ে। আঁরার সমাজর মাইয়া ফোয়া অল এই ঘটনা হুনিবেন। ইতারা দুনুজনে দুনু ঘরত্তুন বাইর অই, হিন্দুর মাইয়া ফোয়া আর মুসলমানর মাইয়া ফোয়া বেক্কুয়ারে স্কুলত যাই। আপ ডাউন গত্তে গত্তে হিন্দুর লই মুসলমানর মাইয়া ফোয়া ইবার লই বন্ধুত্ব অই গেইয়ে। তো বন্ধুত্ব অনর ফরে একদিন মুসলমানর মাইয়া ফোয়া ইবার মা ভালা আছিল, নেককার আছিল। ইবা চিন্তা গরের দে আঁর মাইয়া ফোয়া সকাল 8টা বাজে স্কুলত যায়। আসরর অক্তত স্কুলত্তুন আইয়ে। আসরর ফরর টাইম ইবার মাইজ্জে খেলাধুলা হার। মগরিবর ফরে স্কুলর ফন্না ফইত্তো বইয়ে। দিন তো যারগই, মাইয়া ফোয়া বড় অই যারগই, আঁই মাইয়া ফোয়ারে শরীয়ত হঁত্তে শিখাইয়ুম, আল্লার কোরআন হঁত্তে শিখাইয়ুম। ইয়ান চিন্তা ভাবনা গরি, তে ইতারা হিন্দুর মাইয়া ফোয়া ইবা স্কুলত্তুন আই মাত্তর মুসলমানর মাইয়া ফোয়া ইবার ঘরত যাইগই দে ফত্তিন খেলা হাইবার লাই। আঁরার দেশত গুরা গুরা ফোয়া অলে খেলা ন হায়, খেলা হাইবার লাই। তো মায়ে হয় দে যে হালিয়েত্তুন তোর খেলাধুলা বন্ধ, তোত্তে আসরর ফরর টাইম ইবার মাইজ্জে তোত্তে কোরআন ফরন ফরিবো। মার হতা মাইন্যে ঝি, কোরআন ফইত্তো ঢুইক্কে গই মুসলমানর মাইয়া ফোয়া ইবা, হিন্দুর মাইয়া ফোয়া ইবা যাইয়ার ইবা তার গায় গায় ভালা ন লার। একদিন, দুই দিন, তিন দিন যনর ফরে হিন্দুর মাইয়া ফোয়া ইবা চিন্তা গরের দে, আঁই আঁর বান্ধবীরে লই ফত্তিন খেলাধুলা হাইতাম। আজিয়া হয়েকদিন লত ঘরর উতুর ঢুকই, দুয়োর বাঁধি এরিন কি ফন্না ফরে। তো মাইয়া ফোয়া ছোড অইলেও এক্কানা চালাক আছে। ইবা হয় দে আঁর বান্ধবীরে ইতির মায়ে কি ফন্না ফরায়, ফন্না ইন আজিয়া হুইন্যুম আঁই। তো দুয়োর বাঁধা দে ঘরত, দুয়োরর ফাঙ্গু আছে, ফাঁক দিয়েরে মাইয়া ফোয়া ইবা হান্নাত লাগাই দিয়েরে উনি রইয়ে দে, মুসলমানর মাইয়া ফোয়া ইবা কি ফন্না ফরের ইয়ান। এই সমর মাইজ্জে ছোড মাইয়া ফোয়া ইবারে মুসলমানর মাইয়া ফোয়া ইবার মায়ে সবক দেদ্দে কোরআনর সূরা ফাতেহা। তো সূরা ফাতেহা ফত্তে ফত্তে যেঁত্তে আয়াত ইবা ফইজ্জন্ত গেইয়ে, ইহদিনাস সিরাতাল মুস্তাকিম। ইবা ফইজ্জন্ত গেইয়ে, হিন্দুর মাইয়া ফোয়া ইবা চিন্তা গরের দে ফন্না ইন তো আঁরারে হনদিন স্কুলর মাইজ্জে সার অলে ন ফরায়। ইন তো আরেক ডইল্যা। হুনতে হুনতে কিছুক্ষণ ফরে মুসলমানর মাইয়া ফোয়া ইবা মাত্তুন মুখি মুখি ফরের, ইতির মুখত্তুন শব্দ বাইর অই দরজার ফাঁকদি হিন্দুর মাইয়া ফোয়া ইবার হানদি যেঁত্তে কোরআনর আওয়াজ ঢুইক্কে, ঢুকানোর সাথে সাথে বলে আতিক্কে হিন্দুর মাইয়া ফোয়া ইবার কলবর মাইজ্জে কোরআনর ধাক্কা লাগি গেইয়ে। ای مبدل کرده خاک را به زر، خاک دیگر را بکرده بوالبشر. যারার কলবত কোরআনর ধাক্কা লাগে, আঁরার সমাজ নষ্ট কিল্লাই অইয়ে হইতারো না? অনরা মুরুব্বি অলে জানন, প্রথম প্রথম আঁরা যেত্তে মাদ্রাসাত ন ফরি প্রাইমারি স্কুলত যাইর, এত্তে মুসলমানর ফোয়া অল বিয়াক্কুন ঘুমত্তুন উডি চা নাস্তা গরিবার আগে দুয়ো মুড়ি অথবা দুয়ো খই খরই লইয়েরে যার যার গাইত এতে উজু কালাম বানাই মক্তবত ন যাইগই? যেত্তে মুসলমানর ফোয়া অলে মক্তবত আপ ডাউন গইজ্জে, ডাক্তর অইয়ে, মাস্টর অইয়ে, ম্যাজিস্ট্রেট অইয়ে, এমপি অইয়ে, চেয়ারম্যান অইয়ে, হনো সন্তানে মা বাফর লই বেয়াদবি গইজ্জে হনো ইতিহাস আছে না? বর্তমান যুগত মক্তবর টাইমত ফোয়া অলরে স্কুল খুলি দি বেয়াদবি শিখের। আঁরা ন ফইত্তাম ন হই, জাগতিক শিক্ষা ইবা লন ফরিবো, কিন্তু কোরআনর শিক্ষা ইবা আগে অন ন ফরিবো? অন ফরিবো। হিন্দুর মাইয়াফোয়া ইবার কলবত যেঁত্তে কোরআনর ধাক্কা লাইগ্যে। বাড়িত যাইয়েরে বলে বেকরার মিক্কা অই গেইয়্যে। মায় কিছু হঅদ্দে হানা হাইতো হঅদ্দে হানা ন হার, ঘুম যাইতো হঅদ্দে ঘুম ন যার, হঅদ্দে অসুখ লার না, অসুখও ন লার। তই কিছু ন হয়। আরেক দিন সইজ্য গরিত ন ফারি মুসলমানর মাইয়াফোয়া ইবা মারে আইয়েরে হিন্দুর মাইয়াফোয়া ইবা হয় দে, চাচি, আঁই তো অনর বাড়িত ফত্যিক দিন খেলাধুলা হাইতাম আই। এহন আঁত্তুন অনর মাইয়াফোয়াবো আলগ গরি অনে ফন্না ফরাইতে লাইগ্গুন দে, ফন্না ইন আঁরে ফরাইত ন ফারো? হিন্দুর মাইয়াফোয়া ইবা হঅদ্দে। তো মুসলমানর মাইয়াফোয়া ইবার মায় হয় দে, ইন তুই ফইল্লি তোরে নির্যাতন গরিবো। ইন তোরার ফন্না নয়। সমাজি অলে ঘরত্তুন বাইর গরি দিবো। এতিক্কিন কিছু হয়, হয় দে আঁই তো ফত্যিক দিন অনর বাড়িত খেলাধুলা হাইতাম আই দে আঁর মা বাফে জানে, আঁই ফন্না ইন ফইজ্জুম দে কেইরে হইতাম ন। তো ন হইবো হইয়েরে ওয়াদা গইজ্জে, হিন্দুর মাইয়াফোয়া ইবারে ঘরত ঢুকই, মুসলমানর মাইয়াফোয়া ইবার উয়ারে কোরআন ফরাতে ফরাতে 2 বছরর ভিতর বলে সহি শুদ্ধভাবে 30 পারা কোরআন গোডা হিন্দুর মাইয়াফোয়া ইবা ফরি ফেলাইয়ে। এহন কোরআন ফইজ্জে, কেইরে ন হয়। আরেক দিন ইস্কুলত যাতায়াত গত্তে গত্তে মুসলমানর মাইয়াফোয়া ইবা লত্তর অইয়েরে কলমা ফরি মুসলমান অই গেইয়্যে। কিন্তু বসবাস গরেদ্দে তারা হিন্দু অলর বাড়িত। এন গত্তে গত্তে যেঁত্তে মেট্রিক ফরীক্ষা শেষ অইয়্যে, মাইয়াফোয়া ইবাল্লাই বিভিন্ন জাগাত্তুন ইতারা জাতি অলত্তুন বিভিন্ন ধরনর বিয়ার ফস্তাব আইয়্যে। এক পর্যায়ে উগ্গুয়া হিন্দুর ফোয়া বড় অফিসার, মা বাফে মাইয়াফোয়া ইবাল্লাই স্বামী ঠিক গরি ফেলাইয়্যে। মাইয়াফোয়া ইবা তে ডরে ডরি গেইয়্যে, আঁই ইমানও আন্নি, কোরআনও ফইজ্জি, এদ্দুর যুদি আঁর মা বাফে আঁর জাতি অলর হাঁছে আঁরে বিয়া দে, জীবন কেনে হাডাইয়ুম। ইবা তাড়াতাড়ি মুসলমানর মাইয়াফোয়া ইবার মারে হঅদ্দে, চাচা, আঁই তো মুসিবতত ফরি গেই, কলমাও ফইল্লুম, কোরআনও ফইল্লুম, আঁরে ন হইতো হইয়্যে, ন হইলুম। এহন তো আঁর হিন্দু জাতির লয়, অফিসারর লয় বিয়া ঠিক গরি ফেলাইয়্যে, কি গরিত ফারি? হঅদ্দে কিছু গরন ফইত্তো নয়, তোঁয়ার মা বাফে তোঁয়ারে যিয়ত বিয়া ঠিক গইজ্জে, ইয়ত মাঝে তুঁই রাজি অই যাইবা। আল্লার কোরআনে যুদি সত্যিকার তোঁয়ার কলবত মহব্বতর সহিত বইস্যে দে অয়, তইলে তুঁই যে ঘরত যাইবা, এই ঘরর মাঝে আল্লাহ তাআলায় তোঁয়ার উছিলে হেদায়তর বাত্তি জ্বলাইবো। ধৈর্য ধরি রই মাইয়াফোয়া ইবা। যেদিন বিয়া, বিয়ার 2 দিন আগে মুসলমানর মাইয়াফোয়া ইবারে বান্ধবীরে দঅত দিতো গেইয়্যে। আঁরার দেশত হিন্দুর বিয়াত মুসলমান ন যায়? যায়। মুসলমানর অনুষ্ঠানর মাঝে হিন্দু ন আইয়্যে? কিন্তু মুসলমান অলত্তে তবলিগ আছে, মাদ্রাসা আছে, আলেম উলামা আছে, মসজিদ আছে, ওয়াজ আছে, সম্মেলন আছে, কিছুর অভাব নাই। এত কিছু ওয়াজ কালাম গরনর ফরও এত বড় এক্কান সম্মেলনত যুদি স্কুল কলেজর হনো উগ্গুয়া ফোয়ায় নিজর উগ্গুয়া সঙ্গী হিন্দুর ফোয়ারে হইতো, আজি আঁরার এডে ধর্মীয়ভাবে বিশাল এক্কান ইসলামী সম্মেলন, তোরে দঅত দি, যাবি নে? আচ্ছা, হনো হিন্দুর ফোয়া এডে আইবো ফান লার না? আর মুসলমানর ফোয়ারে দঅত ন দিলেও দুর্গা পূজাত দুঁরে না ন দুঁরে? তো ওয়াজ দিয়ে সম্মেলন দি কিত্তে এডে? দঅত ন দিলেও দুর্গা পূজাত। এই বৈশাখী মেলা ইন অইয়্যে দে ইহুদি অলর। বৈশাখী মেলাত উগ্গুয়া ইহুদি ফাইবা না, সমস্ত বেক্কুন মুসলমানর মাইয়াফোয়া মরতফোয়া ন? তো কি নাম বেচি বেচি কিল্লাই দুনিয়াত দুখ হাইতে লাইগ্গো? তো যাক, হিন্দুর মাইয়াফোয়া ইবার বিয়ার মাঝে দঅত কবুল গরি, মুসলমানর মাইয়াফোয়া ইবা যেদিন বিয়াত যাইবো, মায় হয় দে, অজি যা, ইতারা গরিব মানুষ, হনো হাদিয়া ন নিস, 5000 গো টিঁয়া লই যা। মাইয়াফোয়া ইবা টিঁয়া লইয়েরে বিয়াত যইন্যা ন। হয় দে টিঁয়া ন নিলি বাইন্যার দোয়ানত যাই এক জোড়া হামফুল অইলেও লইস। মুসলমানর মাইয়াফোয়া ইবা হামফুল নেইন্যা ন। ইন্দি হুজুর, ফিছদি বইলে ওয়াজ আইস্তো ন আর। ইন্দি, ইন্দি, ইন্দি। অনত্তে বেক্কুনর আগদি বইনর দরকার। তই হামফুলও ন নের, টিঁয়াও ন নের, হয় দে বড় চাই উগ্গুয়া ডিনার সেট লইস। মাইয়াফোয়া ইবা ডিনার সেট নেইন্যা ন। তুই টিঁয়াও ন নিবি, হামফুলও ন নিবি, ডিনার সেটও ন নিবি, কি নিবি? এন অক্তর মাঝে মুসলমানর মাইয়াফোয়া ইবা নিজর মারে হয় দে, আম্মা, টিঁয়া নিলি আঁর সম্মান বাড়িবো আঁই জানি। আংটি নিলেও আঁর সম্মান বাড়িবো আঁই জানি, ডিনার সেট নিলেও আঁর সম্মান বাড়িবো আঁই জানি। কিন্তু যেদিক্কিন তিন জিনিসর নাম হইয়ু, হনো এক্কান জিনিস হয় দে আমার কলবে মানি ন নের। মায়ে হয় দে, ঝি, তোত্তি কিনিবাল্লাই মনে হদ্দে বিয়ান মাইজ্জে। হয় দে, আম্মা, আঁত্তে মনে হদ্দে আঁর বান্ধবীর বাড়ির মাইজ্জে উগ্গা আল্লার কোরআন নিবাল্লাই। যে শামে মা বে রু আওয়ার সেহের রা, যে শামে মা বে রু আওয়ার সেহের রা, বকুরআ বাজুহা আহলে নজর রা। নমি বিনি কে সুজে কেরআতে চুঁ, জিগর গু করদে তকদিরে উমর রা। মায়ে হয় দে, অবু কিতারা হিন্দুর বাড়িত কেনে কোরআন নিবি? মানে আর সিস্টেমে আঁই নিয়ুম। 200 টিঁয়া লই লাইব্রেরিত যাই মাইয়াফোয়া ইবে, এই, উগ্গা হাফেজে কোরআন কিনি, ইবারে এন ভাবে পেকিং গইজ্জে দে, উদ্দি লেখি দিয়ে দে, মালিক ছাড়া খোলা নিষেধ। বাক্স ইবা লই বিয়াত গেইয়্যে। যাইয়েরে হিন্দুর মাইয়াফোয়া ইবা মার হাতত দিয়ে, হয় দে ইবা আঁর বান্ধবীর বিয়ান মাইয়্যে প্রেজেন্ট আন্নি। ইতারা বুইজ্জে এডে ভিতর হনো থ্রি পিস থাইবো, হনো চার প্লাস থাইবো, অথবা অইন্য কিছু থাইবো। ইতারার বাড়িত দে কোরআন যাইবো, ইতারা কেয়ার কল্পনাও আছে না? নাই। বাক্স ইবা লইয়ারে বলে হিন্দুর মাইয়াফোয়া ইবার মায়ে মোচার উঅর তুলি রাইক্যে। যেঁত্তে তান মাইয়াফোয়ারে সাজাই ফারাই দুলোর হাতত তুলি দিবার টাইম অইয়্যে, হিন্দুর মাইয়াফোয়া ইবাত্তে দিলত সইদ্দর উঅরে শুরু অইয়্যে। হদ্দে হালিয়ে তো প্রত্যেক জনর প্রেজেন্ট খুলি চাইবো। আঁর বাক্স যুদি খুলে, এডে যুদি আল্লার কোরআন দেখে, ইতারা তো কোরআনর সম্মান বুইজ্জো নয়, ইজ্জত বুইজ্জো নয়। যুদি গোস্সা গরি বাইর মিক্কা হনো জাগাত ফেলাই দে, আঁই তো ধ্বংস। তাড়াতাড়ি মাইয়াফোয়া ইবে, হিন্দুর মাইয়াফোয়া ইবে মারে যাইয়েরে হয় দে, চাচি, অনর মাইয়াফোয়ার লয় বাইল্যকাল অইতে বন্ধুত্ব আঁই। আঁই বউত আশা গরিয়েরে তাল্লাই এক্কান প্রেজেন্ট আন্নি, আঁই দেখি ফান তার জিনিস্সান তার হাতত দি ফেলো। হিন্দুর মাইয়াফোয়া ইবার মায়ে বুইজ্জে এডে ভিতর অইন্য হনো কিছু অইবো, বাক্স লই তান মাইয়াফোয়ারে বলে হয় দে, ইবা তোর বান্ধবী মুসলমানর মাইয়াফোয়া ইবে প্রেজেন্ট আইন্যে, তোর জিনিস তুই গছি ল। হিন্দুর মাইয়াফোয়া ইবে বলে মার হাতত্তুন বাক্স লনর উয়ারে উয়ারে আর দের ন গরে, দেখেদ্দে দুনো চোগুর ফানি ফরি সিনে বুড়ি যার। এন অক্তর মাইজ্জে মায়ে ফুছার লদ্দে, ঝি, বিয়াফার কি, তুই হাঁদর কা? হয় দে আম্মা, আঁই হাঁদিদ্দি, নিজর আত্মীয় স্বজন, মা-বাপ, বন্ধু-বান্ধব, ভাই বেরাদর সমস্ত বিয়াক্কুন ছাড়িয়েরে শাশুর বাড়িত যন ফরের, হতাল্লাই হাঁদিদ্দি। কিন্তু হনো মা-বাফল্লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনল্লাই হাঁদেদ্দে নয়, হনো বন্ধু-বান্ধবল্লাই হাঁদেদ্দে নয়। মাইয়াফোয়া ইবে বাক্স লনর সাথে সাথে বুঝিত ফাইজ্জে, এডে ভিতর আল্লার কোরআন আছে। হাঁদেদ্দে কোরআনল্লাই। এদ্দুর লইয়েরে বাক্স ইবা লই গেইয়ে গই। হিন্দুর ফোয়া ইবে বলে সকাল বেলা যেঁত্তে চঅরিত যাই, দুয়ারগান বানি মাইয়াফোয়া ইবে প্রত্যেক দিন কোরআন তেলাওয়াত গরে ইতারার ঘরত। 10 মিনিট ফরি লুকাই রাখে। অতে অতে 6 মাস যনর ফরে আতিক্কে মাইয়াফোয়া ইবে চুক ফাডি আল্লার হাঁছে হাঁদেদ্দে, আল্লাহ, আঁই অনর কোরআন ইবা আর হদিন লুকাই রাইক্কুম, ইবা আঁই প্রকাশ গরিত ফারি মতো হনো এক্কান রাস্তা আঁরে বাইর গরি দঅ। ইবার হাঁদানি আল্লায় দোয়া কবুল গরি ফেলাইয়ে। দোয়া কবুল গইজ্জে দে, মাইয়াফোয়া ইবার স্বামীরে বলে আল্লায় এক্কান রোগ সৃষ্টি গরি দিয়ে। ইতারা হিন্দুর ফোয়া ফইল্যা চিকিৎসা গরিবাল্লাই মাদ্রাজ গেইয়্যে, এডে ডাক্তর অলে রোগ ধরি ন ফারে। ইয়ত্তুন বলে সিঙ্গাপুর গেইয়্যে, 5-6 লাখ টিঁয়া এডেও উড়াইয়্যে। শেষমেশ বিয়াক্কুনে বোট বইয়েরে হয় দে, ওবা আমেরিকা বড় বড় খ্রিস্টান হাসপাতাল আছে, এডে যাইয়েরে চিকিৎসা গইত্তো নইছে। ইতে জাগা জবিন কিছু বেচি আমেরিকা গেইয়্যে, এডে যাইয়েরে এক্কান ভালো হাসপাতাল ভর্তি অইয়্যে। 16 জন বড় বড় আমেরিকার খ্রিস্টান হাসপাতালর বড় বড় ডাক্তর প্রফেসর, তারে 2-3 দিন ফইয্যন্ত চিকিৎসা গইত্তে গইত্তে বলে বোট বইয়েরে দেখেদ্দে, ইবা আর বাঁচিবার হনো রাস্তা নাই। এন্ড অইলে বেরাম ইয়ান। তারে হয় দে টিঁয়া ফইসা বউত খরচ গইল্যে, হষ্ট গইল্যে, এক্কান হাম গরো। আঁরা পরীক্ষা-নিরীক্ষা গরিয়েরে রিপোর্টত দেইদ্দি, তোঁয়ার মৃত্যুর টাইম এক সাপ্তাহানিক সময় আছে। এই সময়ন ফইসা খরচ ন গরি, মা-বাপ তাইলে, বউ-ফোয়া তাইলে, ইতারার সামনে যাইয়েরে হাডাইবে, আর দুঁরাদুঁরি ন গরিবে। ইতে দিল্লান ছোড গরি রিপোর্টগিন বিয়াক্কিন লইয়েরে ঘরত আইস্যি, খেয়াল গইজ্জে দে বউরে হইলে বউয়ে টেনশন গরিবো, মা-বাফরে হইলে মা-বাফে স্ট্রোক গরিবো, কেয়ারে হইতো নয় বুলি খেয়াল গরি ঘরত আই, যেদ্দুর কিছুক্ষণ ফরে হাই, রাতিয়ে ঘুম যাইবাল্লাই বিছানত গেইয়ের, যেঁত্তে বউর ডাগদি বইস্যি, আতিক্কা বউর চেহারা দেখিয়েরে বলে তাত্তে চোগুর ফানি আই গেইয়ে। যে যে ধর্মর অইবো অক, যার যার বউল্লাই তাত্তে মহব্বত ন আছে? আছে। এহন মাইয়াফোয়া ইবে হয় দে, বিয়াফার কি, তুই হাইনতে কা লাইগ্গো? হয় দে, আঁই এক্কান জিনিস তোঁয়ারে ন হইবার খিয়াল গইজ্জি, ধৈর্য ধরিত ফারিবা নি? মাইয়াফুয়া ইবার কলবত ইমান কোরআন আছে দে তে ন জানে। হয় দে, কি হঅ না? হয় দে, 20 লক্ষ টিঁয়ার মতো বেরামর ফিছনে হরচ গইল্লাম, বেরামর হনো উন্নতি ন অয়। এহন হয় দে ডাক্তর অলে আঁরে জোয়াব দি ফেলাইয়ে, 2-4-5 দিনত বলে আঁর মৃত্যু অই যাইবো। আঁর মৃত্যুর ফরে তুঁই ধৈর্য ধরি থাইত ফারিবা নি? আঁই তো তোঁয়ার হনো এক্কান হক আদায় গরিত ন ফারি। মাইয়াফুয়া ইবে জামাইরে হয় দে, তুঁই উগ্গা সরকারি অফিসার। আঁর লই প্রশ্ন গইজ্জো দে হতান হইয়ুম না, আঁত্তে হতা ইয়ান ফছন্দনীয় ন অয়। হয় দে কি? হয় দে ডাক্তর অলে তোঁয়ারে এক সপ্তাহ টাইম দিয়ে মৃত্যুর। রাতিয়া ঘুম যাইলে তোঁয়ার আগে আঁর মৃত্যু অই যাইত ন ফারে? ফারে না ন ফারে? আচ্ছা, মওতে জোয়ান বুড়ো চায় না, মওতল্লাই বেরাম অন ফরে না, মওতল্লাই কিছু অন্য গম মানুষ ফানি হাদ্দে ফানিত গলা, ফানি গলাত বাজি মরি ন যার, ঘুম গেইয়ে দে কম্বলর ভিতর মারা ন যার? মারা যার। হয় দে তোঁয়ার আগে আঁর মৃত্যু অই যাইত ফারে, তোঁয়াত্তে টেনশনর দরকার নাই। মওত তো একদিন আছে। শেষমেশ হয় দে ঠিক আছে, আঁই ধৈর্য ধইজ্জুম। কিন্তু মাদ্রাজ গেইয়্যু, সিঙ্গাপুর গেইয়্যু, আমেরিকা গেইয়্যু, বউত জাগাত চিকিৎসা গইজ্জু। এই 2-4-5 দিন যিয়ান টাইম আছে, ইয়ান আঁর ঢাকে থাইবে, যেদ্দুর ফারি আঁই তোঁয়ার খেদমত গইজ্জুম। রাইতর 12টা বাইজ্জের, মাইয়াফুয়া ইবে বলে জামাইরে হয় দে, ডাক্তরি চিকিৎসা তো বউত গইজ্জু। এই 2-1 দিন তোঁয়ার মৃত্যুর টাইম আছে দে, আঁরে এক্কানা চিকিৎসা গইত্তাম সুযোগ দিবা নি? এত্তে বলে আঁসি উইট্টে, হয় দে আঁরে মৃত্যুর টাইমত আঁসাইতে লাইগ্গো দে না। তুঁই উগ্গা মেট্রিক পাস মাইয়াফুয়া, হনো ডাক্তর নয়, প্রফেসর নয়, কিছু নয়। এদুক্কুন বড় বড় ডাক্তর অলে আঁরে চিকিৎসা গরি মৃত্যুর ঘোষণা দিয়ে, তুঁই আঁরে আবার কি দি চিকিৎসা গরিবা দে? হয় দে আঁই এন উগ্গা জিনিস দি তোঁয়ারে চিকিৎসা গইজ্জুম, পৃথিবীত কেউরে হইতো ফাইত্তা নয়, কিন্তু ইয়ার ফরে তোঁয়ার মৃত্যু অই যাইলে আঁই আঁর দিলরে বুঝাইয়ুম। তবু তার দিলর মাইজ্জে আইজ্জো খিয়াল ন আইয়ের। হয় দে তোঁয়াত্তে যেন মনে হয় এন গরো, আঁই রাজি আছি। সাথে সাথে মাইয়াফুয়া ইবে মুসলমান তার স্বামীর ঢাকত্তুন উডি ফাকঘরত যাইয়েরে বলে ফাইকুর দুয়ারত উজু বানাইয়ে, উজু কালাম বানাই, আলমারির দরজা খুলিয়েরে এটাচির ভিতরত্তুন বলে আল্লাহর কোরআন ইবে বাইর গইজ্জে। এই কোরআন বাইর গরি মাইয়াফুয়া ইবে এডে ফাকঘরর মাইজ্জে কোরআন ইবেরে বলে উরমিক্কে ধরি চোগর ফানি ফেলাই ফেলাই হাঁদের। ইয়া আল্লাহ, সমস্ত পৃথিবীর মাইজ্জে যত ক্ষমতাশীল আছে, সমস্ত বেয়াক্কিনর ক্ষমতা শেষ আছে, প্রধানমন্ত্রীর ক্ষমতা শেষ আছে, রাষ্ট্রপতির ক্ষমতা শেষ আছে, ডাক্তরর ডাক্তরি শেষ আছে, মাস্টরর মাস্টরি শেষ আছে, সমস্ত পৃথিবীর প্রত্যেকজনর ক্ষমতা শেষ আছে, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। আঁর স্বামীরে দুনিয়ার ডাক্তর অলে জোয়াব দি দেরি, তুঁই চাইলে মরা গাছত ফুল ফুডাইত ফারো। ইয়া আল্লাহ, আঁত্তে মনে হর দে আঁর স্বামীরে অনর কোরআন দি চিকিৎসা গইত্তাম, অনে চাইলে আঁর স্বামীরে জান ভিক্ষা দিবে। হাঁদি রাঁদি চোগর ফানি ফুঁছি জামাইর হাঁছে আইয়েরে বলে কোরআন ইবে দেখাইয়েরে হয় দে, আঁই ইবে দি চিকিৎসা গইজ্জুম দে। তে ডরাই গেইয়ে গই, এন্দুর ফুয়া দে। হয় দে ইবা আঁর ঘরত কেনে আইল? ইবে তো মুসলমানর ঘরত থায় দে জিনিস, মুসলমানর মাদ্রাসাত থায় দে জিনিস, মুসলমানর মসজিদত হেফজখানাত থায় দে জিনিস, ইবা এডে কেনে আইল? তই মাইয়াফুয়া ইবে হয় দে, আঁই বাইল্যকালে উগ্গা মুসলমানর মাইয়াফুয়ার লই বন্ধুত্ব গরি, হয় দে কোরআন ইবে ইতার ঘরত যাতায়াত গইত্তে গইত্তে আঁই শিক্কি। হয় দে আঁই একদিন হুন্নি দি দুনিয়াত বলে যেতিক্কিন বেরাম আছে, অসুখ আছে, সমস্ত বেরামর শেফা বলে, অষুধ বলে কোরআন ইবার ভিতর আছে। ইতে হয় দে, তোত্তে যেন মনে হয় এন গর। তইত্তে মাইয়াফুয়া ইবে বলে জামাইর ঢাকদি বই, কোরআনর মাইজ্জে উগ্গা সুরা আছে দে, সুরাতুশ শেফা, সুরা ফাতেহা। সুরা ফাতেহা গরি উগ্গা ফুঁ দি, তার ফরদিন আর উগ্গা দি, তার ফরদিন আর উগ্গা দি, 3 দিন ফইজ্জন্ত ছাড়ি টাড়ি হয় না চিকিৎসা শেষ। টাইম আছে দে আর 2 দিন। তার ফরদিন মাইয়াফুয়া ইবে বলে স্বামীরে হয় দে, যে ডাক্তর অলে তোঁয়ারে রিপোর্ট লেখি দিয়ে, মৃত্যুর ঘোষণা লেখি দিয়ে, ইতারার হাঁছে যাইয়েরে আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? হয় দে হালি আঁর মৃত্যুর টাইম, ডাক্তর অলর হাঁছে যাইলে ডাক্তর অলে আঁরে ন বকিবো না? হয় দে বইত্তো কিল্লা, আঁরা ফইসা দিয়ুম, ফিস দিয়ুম, চিকিৎসা গরিবো। ইন তিন গরি তারে হনোমতে হষ্টপিষ্ট গরি, ওই 16 জন আমেরিকার ডাক্তর অল যুনে তারে অনে জোয়াব দিয়ে, ইতারার হাঁছে গেইয়ের বলে ইতারা হয় দে, কিরে ওয়া, তোঁয়ারে আঁরা আগামী কাইল মৃত্যুর ঘোষণা দিয়ে দি মানুষ ইবা ন? হয় দে, তে তুঁই আবার আইলে কিল্লা? হয় দে আঁই আঁর ফুয়ার, আঁর বউল্লাই, আঁর মা বাফল্লাই টিকিত ন ফারির, আঁরে আর এক্কানা গরি চেক আপ গরি চাইতো হইয়ে। সাথে সাথে মুসলমান 16 জন খ্রিস্টান ডাক্তর বিয়াক্কুনি বলে তারে লইয়েরে বউত বই এমন ভাবে মাথার চুল অইতে ঠেঙর তাল্লু ফইয্যন্ত তারে চেক আপ গত্তে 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 সমস্ত ডাক্তর বিয়াক্কুন হরান পেরেশান অই গেইয়্যে। এদ্দুরুর মাঝে ডাক্তর উগ্গোয় বলে হঅদে, আল্লার বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়ানর ফরে তুঁই আর হনো হাসপাতাল গেইয়্যো না? হঅদে, আঁই আর হনো হাসপাতাল ন যাই। হনো ডাক্তর বৈদ্যুর হাঁছে গেইয়্যো না? হঅদে, হনো ডাক্তর বৈদ্যুর হাঁছে ন যাই। হনো চিকিৎসা গইজ্যো না? হনো চিকিৎসা ন গরি। হঅদে, আঁরাত্তে বুঝুত ন আইর, আগামী কাইল তোঁয়ারে মৃত্যুর ঘোষণা দিলাম। এহন 16 জন ডাক্তর বিয়াক্কুনি তোঁয়ারে ফরীক্ষা গত্তে গত্তে হরান পেরেশান অই গেলাম, দেখিদ্দি তোঁয়ার শরীরত এক বালু বরাবর বেরাম দেহা ন যার। ای مبدل کرده خاک را به زر، خاک دیگر را بکرده بوالبشر. বেরাম তো ন দের, গেল হডে? হঅদে, আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্যে হইত ন ফারি। ডাক্তর অক্কলে হঅদে, আঁরা তো ডাক্তর ফরিপূর্ণ অইত ন ফারি। এন্ডইল্যা উগ্গো মৃত্যুর ফঁথর মানুষ হঠাৎ গম গরিল, এই হাসপাতাল বন্ধ গরি 16 জন খ্রিস্টান ডাক্তর বিয়াক্কুন বলে তার বউর হাঁছে আই বইস্যে, ও আঁরা ইবারে মৃত্যুর ঘোষণা দিলাম, তোঁয়ার স্বামীরে তুঁই কি দি ভালা গইল্যা, আঁরারে এক্কা হঅন ফরিবো। হঅদে, এহন ওষুধপত্র ন হাবাই, মুসলমানর উগ্গো মাইয়াফোয়ার লই বন্ধুত্ব গরি কোরআন ন শিক্কি, কোরআনত্তুন উগ্গো সুরা ফরি হঅদে আঁর স্বামীরে আঁই ফুঁ দিয়ে দি। ডাক্তর উনে হঅদে, চাই কোরআন ইবা আঁরারে দেহ তো, খুলি দিয়ে। এহন ইতারা ফরিত ন জানে। তো ফরিত ন জানে রে হঅদে, ইন হন্ডইল্যা ভাষা, আঁরারে এক্কানা ফরি হুনাইত ফারিবা নি? আল্লাহু আকবার, কোরআনর ধাক্কা যার কলবত লাইগ্যে, ইবার লয় লয় ফরিবর্তন। ওই ডাক্তর অক্কলে মুসলমান যে সমত মাঝে মাইয়াফোয়া ইবার মুখ দিয়েরে কোরআন হুনিবার লাই চার, হঠাৎ বলে মাইয়াফোয়া ইবার শরীল্লান জমিনত আছে, রুহান বলে আল্লার আরশর দুয়ারর ফারাদারি গরার দিয়েরে কি হয়? ইয়া আল্লাহ, উগ্গো মুসলমানর মাইয়াফোয়ার মুখদি কোরআনর আওয়াজ আঁর হানদি ঢুকনর সাথে সাথে যেন আঁর কলব ফরিবর্তন গরি দিয়ো। ইয়া আল্লাহ, খ্রিস্টান অক্কলে আঁর মুখ দিয়েরে তোঁয়ার কোরআনর শব্দ হুনিবার লাই চার, যা গরিবেন তুঁই আরশো মুআল্লাত তাই গরিবা দে। মাইয়াফোয়া ইবা কোরআন খুলি যেঁত্তে বলে খ্রিস্টান 16 জন ডাক্তর অক্কলর হাঁছে যেঁত্তে সুরা ফাতেহা ফরের, ফত্তে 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 যেঁত্তে আয়াত ইবা ফইয্যন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। এই আয়াত ফইয্যন্ত যঅনর ফরে সাম্মর মিক্কে মুসলমান আর বলে ফরিত ন ফারের মাইয়াফোয়া ইবা। দৌড়াই দৌড়াই হয়েকবার ফরনর ফরে সাম্মর মিক্কে যেঁত্তে বলে আর যাইত ন ফারের। আতিক্কে কোরআনত্তুন চোখ তুলি দেখেদ্দে 16 জন খ্রিস্টান ডাক্তর বিয়াক্কুন চকুর ফানি ফরি ফরি সিনে ভরি যার। ওই মাইয়াফোয়া ডাক মারের, ও ডাক্তর অল, আঁরে কোরআন ফরাত দিয়েরে তোঁয়ারা হাইন্দা কা লাইগ্যো? হঅদে, কোরআন বন্ধ গরো, আঁরার কলবে আর বরদাস্ত ন গরের। কোরআন বন্ধ গরনর সাথে সাথে 16 জন খ্রিস্টান ডাক্তর, মহিলা ইবার স্বামী, 17 জন বিয়াক্কুন বলে কলমা ফরি ফেলাইয়্যে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মা বাফর শিক্ষা যিক্কা, ফোয়াছার শিক্ষা ইক্কা ফাইবো। হইতাম চাইলাম দে মা বাফ। মার শিক্ষা ফাইয়্যে, এই শিক্ষার উঅর নেতে নেতে আল্লাহ তাআলা খ্রিস্টান মুসলমান বানাইয়্যে সোহবতর দ্বারায়। তো দুনিয়ার মাঝে আঁরা যেদুগ্গুন মানব জাতি আছি, লাম্বা ঘটনা, এদ্দুর হইবার টাইম নাই, টাইম একবারে শর্ট হাট। এই ফরিস্থিতি চলের মা বাফর লই, ফোয়াছার লই, কিন্তু আইয়ামে জাহিলিয়ত যুগত্তুন হারাফ অই গেইয়্যে। ফোয়াছা যতদিন ফইয্যন্ত বউটো ন আনে, এতদিন মা বাফর আদইজ্যে থাকে। ন? হামাই রোজগার গরি মা বাফর হাতত দে। বউ আননর উয়ারে উয়ারে বউ যুদি বদকার ফরেদ্দে অয়, তইলে ঘর ইয়ান তো জাহান্নামর গারো অইয়্যে। আর যুদি নেককার মাইয়াফোয়া, দিন ধর্ম, আলেম উলামা, কোরআন হাদিস মহব্বত গরে দে এন্ডইল্যা মাইয়াফোয়া ঘরত মিলিলে ঘর ইয়ান জন্নাত আল্লাহ ফরিবর্তন গরি দিয়ে। আননর উয়ারে উয়ারে ফোয়ার লই মা বাফর লই মিল নাই 2 দিনর ভুতর। কিন্তু এদ্দুরুর মাঝে হয়তো মা বাফ বাইর গরি দের, নইলে বউ ফোয়া লই মা বাফ এরি ফোয়া যারগই হাজার হাজার ঘটনা নয় আছে। তিন কিসিমে মানুষর দোয়া আল্লাহ তাআলায় ফেরত ন দে। আর গুনি গইল্যেও হনো দোয়া কবুল নয় দে নয়। অইতো ফারে, ন অইতো ফারে, সন্দেহ আছে। তিন কিসিমে মানুষ, 1 লম্বর মা-বাপ, 2 লম্বর মুসাফের, 3 লম্বর মজলুম। ইতারার দোয়া আল্লাহর হাছে গইল্যে আল্লাহ তাআলা দোয়া ফেরত ন দে। তইলে তামাম পৃথিবীর মাইজ্যে যত রহমর মুরুব্বি আছে তোঁয়ার লাই। আচ্ছা, মা-বাফত্তুন বড় মুরুব্বি আর কেউ অইত ফারে না? মা-বাফে রিক্সা চলক, বাফে হাট হাডক, বাফে রোয়ার খের বাচক, বাফে ফথর মাইজ্যে ভিক্ষা গরক, বাফত্তুন তার লাই, সন্তানর লাই পৃথিবীত আর হনো বড় মুরুব্বি অইত ফারে না? নাই। আল্লাহ তাআলা মুসলমান সমস্ত পৃথিবীর মানব জাতি অলরে আল্লাহ তাআলা মুরুব্বি দেখাই দের দে বন্দা। তামাম দুনিয়ার মাইজ্যে প্রত্যেক সন্তানর লাই তোর মা-বাফ অইয়ে দে তোর লাই প্রধানমন্ত্রীত্তুন বড়, বড় পীর সাবত্তুন বড়, হাজা সাবত্তুন বড়, নেজামুদ্দিন আউলিয়াত্তুন বড়, মাদ্রাসার মুহাদ্দিস সাব, মুহতামিম সাবত্তুন বড়, দেশর মেম্বার চেয়ারম্যানত্তুন বড়, তোঁয়ার দেশর মাতবর সর্দারত্তুন বড়, তামাম দুনিয়ার মাইজ্যে যত রহমর মানব জাতি আছে, সমস্ত বিয়াক্কুনর লাই তোঁয়ার লাই অইলে সর্বপ্রথম বড় মুরুব্বি অইলে নিজর মা-বাফ। خدمت مادر و پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. মা-বাফ বড় দে ইয়ানর প্রমাণও আছে আবার। ইতে চঅ, এ দেশর মাইজ্যে ডুবাই এলা ন আছে? আঁরার দেশত হনো উগ্গা ফোয়াছা বিদেশ যাইবার সমত, ইতে গরিব মাইনষর ফোয়া অইলে, মার হাছে, বাফর হাছে যাইয়েরে চিন্তা বাড়া, আঁর মাইজ্জা যে বেক্কুন বিদেশত গেইয়ে গই, আঁই এডে ঘুরি ঘুরি কি ইত্তাম, আঁর লাই ভিসার ব্যবস্থা গরো। মায় সামান্য বদিন্না সম্পদ ফাইবো they in বেচি, বাফে মাইনষত্তুন কিস্তু টিঁয়া লই, ধান্ন টিঁয়া লই, তার লাই এন্ডইল্যা ভিসার ব্যবস্থা গরি বিদেশ দের দে ন আছে? আছে। এলাকার ফোয়া উগ্গোরে হই, আঁর ফোয়ার লাই এক্কান ভালা ভিসা ফাইলে বাইর গরি দে, ক্যাশ টিঁয়া দিয়ুম। তে ক্যাশ টিঁয়া দিয়েরে একজনরে হই, তেইও ভিসা এক্কান বাইর গরি দিয়ে। যেদিন ফোয়া ইবারে ভিসা দেশত আইস্যে, এদিন মা-বাফর চোগুর ফানি বাদে আর কিছু আছে না? তো মা-বাফ কাঁদের দে, তারে তো চাইরমিক্কা আত্মীয় স্বজনে নিয়েরে দঅত হাবার, বিদেশ যাইবো গই দে, মা-বাফে উগ্গা ফইদ্দে অইলে সদকা গরের, উজুদ্দে অইলে দোয়া চার, অনর চাইরমিক্কা শুধু ফোয়ার লাই সইদ্দের ফরি, তেই বারবার কল গরের, অমুকরে তাড়াতাড়ি ফাটাই দঅ, টিকিট গরি ফেলি। শনিবার দিন ফোঁয়াইত্তে যাইবো গই বিদেশত। তাড়াতাড়ি আঁরার দেশর মাইজ্যে যারা বিদেশ যায়, যেদ্দুর ফারে এক্কান শেফার দোয়া অইলেও ন ফরায় উত্তর আনি। যারা ফারে খতমে কোরআন ফরায়, যারা ফারে দোয়া ইউনুস ফরায়, যারা ফারে সূরা ইয়াসিনর দোয়া ফরায়, এক একজন এক এক ডইলে দোয়া ফরায়। আচ্ছা, চঅ, সমস্ত দুনিয়ার আলেম উলামা, বড় পীর সাব, হাজা সাব হইতে বেক্কুন একত্রিত গরি, তোঁয়ার ঘরত আনি দাওয়াত ফরাইলে, হানা হাবাইলে, প্রত্যেক জনরে 500-500 টিঁয়া দিলে, তুঁই যুদি হঅ দে হুজুর দাওয়াত ফরানর উদ্দেশ্য অইয়ে দে, আগামী কাইল আঁর ফোয়াও বিদেশ যাইবো গই, আঁর ফোয়ার লাই দোয়া গরো। আচ্ছা, দোয়া গইত্তো হইয়ে হুজুর তারা দোয়া গরিবো। দোয়া গরিবো দে, গইত্তো হইয়ে দে, এডে দোয়া ইয়ান কবুল অইতো ফারে, ন অইতো ফারে, সম্ভাবনা আছে ন? নির্দিষ্ট দোয়া গরিবে দে কবুল অয় ফান এন্ডইল্যা অইলে তো মাইনষে দোয়ায় দোয়ায় হাম গরি ফেলাইতো। দোয়া ইন কবুল অইতো ফারে, ন অইতো ফারে। কিন্তু অনে আলেম উলামার আশ্রয় লইয়ে দে, ইয়ান অইয়ে দে একবারে অনর লাই মাথার তাজ। কিন্তু দোয়া যিবে, ইবে অইতো ফারে, ন অইতো ফারে। আবার জুমত যাইয়েরে হুজুরর হাতত টিঁয়া 500 ঢুকাই দিয়ে। হুজুর, আঁর ফোয়াবো হালিয়ে যাইবো গই, তানে নাম ধরি দোয়া গইজ্জো। হুজুরও নমাজ ফরিয়েরে একবারে মসজিদর ইমাম সাব এন ভাবে তার ফোয়ার লাই দোয়া গরের দে হুজুর, অমুক যাইবো গই, কেনা দোয়া গরো। সমস্ত দুনিয়ার আলেম উলামা অইতে লই দেশত্তে ফারাইল্যে বেক্কুনে মুসলমান দোয়া গরের, এখানো হাট্টি অলর। কিন্তু দোয়া গরের দে আছা, তোঁয়ার ফোয়ার লাই এক ফোঁটা চোগুর ফানি কেইত্তে আইবো না? চোগুর ফানি আইস্তো নয়। দোয়া গইল্যে মুসলমান দোয়া কবুল অইতো ফারে, ন অইতো ফারে, সম্ভাবনা আছে। দোয়া মসজিদত গইজ্যে, অনর আলেম উলামা গইজ্যে, সমস্ত দোয়া দৌলত গরনর ফরে সইন্ধ্যা যেত্তে মুসলমান ঘরর মাইজ্যে নানাইয়ুরি আত্মীয় স্বজন আইয়েরে ভরি গেইয়্যে, এদ্দুরর মাইজ্যে এশারর নমাজ ফরি যেত্তে বেক্কুন হানা ফিনা হাইতো বইস্যি, সকাল বেলা সন্তান যাইবো দে এ হারনে এক ঢাগদি মা, এক ঢাগদি বাফ, মাঝদি মুসলমান সন্তানরে বোয়াই বাছি বাছি ন হাবার না? হানা ফিনা হঅনর ফরে যেতে মুসলমান তে ফাকঘরত্তুন যাইয়েরে সাম্মর কুলুন মাইজ্জে নিজর বন্ধু বান্ধব, বইনর জামাই বিয়াক্কুনি আস্তে আস্তে তার হসুর এটাচি ভরের, লাকিস ভরের। ওই জন্মদাতা মা হানা ফিনা হাবনর ফরে অনর ফাকঘরর হাম হাজকর্ম বিয়াক্কিন শেষ গরি ঝাড়ু দিয়েরে যেতে মুসলমান বল্লনি ফেই দিয়েরে সাম্মর মিক্কে যেতে মুসলমান কদম দিয়ে, আইয়েরে সাম্মর কুলিত দেখেদ্দে নিজর ফোয়ায় হসুর লাকিস ভরের, ওই মায় দেহনর সাথে সাথে চোগুর ফানি ডেম্মে ডেম্মে ন ফরের না? মায় সত হঠাৎ মাঝি বুঝিত ফাইজ্জে, আমার সন্তান হালিয়ে যাইবো গই দে হসুর ব্যবস্থা গরের দে। কিন্তু ফোয়ায় মুসলমান চোগুর ফানি দেখি দিল ছোড গরিবো বুলি মায় শাড়ি হোয়াত দি চোগুর ফানি ফুছি ফেলার। ইয়ুত্তুন ফাকঘরর মাঝি, আঁধাইজ্জে ঘরর মাঝি দেবাল হেলান দি দি চোগুর ফানি ফেলাই ফেলাইয়েরে ফোয়ার লাই ন হাঁদের না? এদ্দুরর মাঝি মুসলমান হাঁদাত আছে। রাইত কেনে গেইয়ে মুসলমান মা বাফে বাদে আর পৃথিবীর মাঝে হনো কেয়াই ন জানে। ফোঁয়াইত্তে উডিয়েরে যেঁত্তে মুসলমান নাস্তা গরি, আত্মীয় স্বজন প্রতিবেশী বিয়াক্কুনরে মুসলমান মাতাই লইয়্যি, নিজর জন্মদাতা মা বাফ লড়ি চড়ি ন ফারের, বুড়ো অই গেইয়ে গই, অনর ফালঙত বই রইয়্যি, সমস্ত বিয়াক্কুনরে মাতানোর ফরে যেঁত্তে নিজর মারে মাতাইবাল্লাই গইজ্জে, মা গরি ডাক দিয়নর সাথে সাথে মায় মুসলমান সইদাত ফরিয়েরে বেহোশ অই যাদ্দে নয় না? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. নিজর মায় সইদাত ফরি হাঁদের, বাফ মুসলমান চোগে ন দেখে দে যারগই বুলিয়েরে মাতুনর সাথে সাথে দুনু চোগুর ফানি ছাড়ি দি কিছু হইত ন ফাইল্লো, আল্লার দুয়ারর মাঝে হাত টানি দোয়া গরের, আল্লাহ, আঁর সন্তানরে তোঁয়ার কুদরতর হাতত গছাই দির, যাতায়াত আসান গরি দিবা, যে আশায় যার তার আশা পুরা গরিবা। মুসলমান নিঃস্বার্থ, টিঁয়া ছাড়া, ফইসা ছাড়া, হানা ছাড়া, দিলর অন্তরত্তুন দোয়া গরের দিন মা বাফ নয় না? ইতারা দোয়া গরনর সাথে সাথে ডাইরেক্ট আল্লার আরশ ফইজ্জন্ত দোয়া ফোঁছিবো দে ইয়ানত হনো সন্দেহ নাই। বল হুজুর, যাইবার সমত তো বিয়াক্কুনি হাঁদে, আত্মীয় স্বজন ভাই বেরাদর ফইজ্জন্ত, মায় ন হাইন্তু হদ্দে, আইচ্ছা বুঝিলাম। 2 বছর টিঁয়া ফইসা হামাই, ব্যাংকো ভরি টিঁয়া রাইক্কি দে, স্বর্ণ ফাতি লই আইয়্যি দে ইবা খুশির টাইম ন? খুশির টাইম। হবর দি গিয়ে বাড়িত আইস্যুম, এয়ারপোর্টত ফাটাইয়্যো। এক আত্মীয় স্বজন বিয়াক্কুন নতুন ডুবাইওয়ালা আইবো দে, এয়ারপোর্ট ডুবাইওয়ালা ইন্তু যাইবাল্লাই বিয়াক্কুন খুশি। ধরো তাই হত আনন্দ চলের, হত ধরনর ইয়া চলের। গোডা রাইত হাইস ভাড়া গরিয়েরে আনন্দ গরি, সকালবেলা হাইস গাড়িত গরিয়েরে ডুবাইওয়ালা আনিবাল্লাই গেইয়ে গই বিয়াক্কুন ঘরত্তুন। এই অক্তর মাঝে নিজর মা বাদে আর কেউ নাই। উবে বিদেশত্তুন আইবো দে। সকালবেলা মুসলমান সূর্য উডনর সাথে সাথে মায় এক কাপ চা ফইজ্জন্ত ন হায়। ঘরত্তুন বাইর অইয়েরে একবার গাঁডার আগাত যার, একবার ঘরত আইয়্যের, একবার গাঁডার আগাত যার, একবার ঘরত আইয়্যের। শুধু সন্তান আইয়্যের নে ন আইয়্যের মুসলমান হাপ্পই হাপ্পই চার। কিছুক্ষণ ফরে যেঁত্তে গুরো গুরো ফোয়ালে আওয়াজ দিয়ে অমুক ডুবাইওয়ালা আইস্যে হঅনর সাথে সাথে মায় মুসলমান হাজকর্ম বিয়াক্কিন ছাড়ি এক্কান ফুরন মিক্কা হঅর ফিঁদিয়েরে গাঁডার আগাত যাই গাছর উঅদ্দি মুসলমান চাই রইয়্যি, নিজর সন্তান গাড়িত্তুন লামি যেঁত্তে নিজর আত্মীয় স্বজন বিয়াক্কুন লই আজাজি গরের, আঁশাআঁশি গরের, গাঁডার আগাত তাই মায় সন্তানর চেহারা দেহনর সাথে সাথে চোগুর ফানি ন ফেলার না? ইয়া আল্লাহ, 2 বছর ফরে আমার সন্তান আঁর চোগুর সামনে আনি দিয়ো। বিয়াক্কুনরে মুসলমান মাতাইয়েরে যেঁত্তে ঘরর দুয়ারত আই, মারে বেড়াই ধরনর সাথে সাথে মায় গুজুরি হাঁদি উডি প্রথমত হানা ফিনার হতা ফুছর লদ্দে নয় না? আল্লাহ তাআলা মুসলমান সমস্ত পৃথিবীর বিয়াক্কুনরে মুরব্বি দেখাই দেদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. মা বাপ যারাত্তে আছে, এহনো বুঝন ন আইয়ের, যারাত্তে নাই, ইতারাও বউত কিয়া হইত ফাইত্তো ন। কিন্তু কিছু ফোয়া চাই মাদারাসাত ফরের দে উনি হইত ফারিবো। প্রায় কওমি মাদারাসাত রমজান মাস 1 মাস 1.5 মাস বন্ধ দে দে, বউত ফোয়া মা বাপ বাড়িত নাই দে ইতারা দূরর ফোয়াল বাড়িত ন যায়। প্রত্যেক মাদ্রাসাত আছে। আঁরা নিজেই দেইক্যি, আঁরার মাদ্রাসাত দুয়ো হেফজহানাত ফরের, উগ্গো ডঁর আর উগ্গো আলোক অইয়্যে। তারা গোডা রমজান ভর মাদ্রাসাত রই গেইয়্যে, হুজুর আঁরা এডে আরি। মা নাই, বাফ নাই, দুনো ভাই মাদ্রাসাত ভর্তি অইয়্যে, প্রায় মাদ্রাসাত এডেও আছে, ন চঅ দে। আঁরা তো চাইয়ুম দে হুজুরি টিয়া হট্টা ইন্নি হন্দি কি গরের ন গরের, গুতোগুতি গরিয়েরে দ্বীন প্রতিষ্ঠান ধ্বংস গরি দঅন। জোয়ানর হালত হনো কেউ নেই মুসলমানর, খেয়াল রাখবি। এই গুরা গুরা ফোয়াগুন দেইলাম দে, বাড়িত ন যায়। যত ঈদ হাছাত, তত চেহারা হালা। আঁরার দেশত প্রবাসী অল ফইয্যন্ত কোরবান গরিবাল্লাই, ঈদ গরিবাল্লাই বিদেশত্তুন এডে আই ফেলে যেন, মানে এতিম ফোয়া মা বাপ নাই দে বাড়ি ঘরো ন যার। যেদ্দুর যা যার তারা দিলি দিলি যার। হঠাৎ দেইলাম দে ঈদুর দিন, আঁরার দেশত এক্কান রসম দে ঈদুর নমাজ শেষ গরি, বাফর লয়, ফোয়ার লয়, দোস্তর লয় দোস্ত, ভাইয়র লয় ভাই, একজনর লয় একজন ঈদুর ময়দানর মাঝে কি কোলাকুলি, সালাম কালাম গরে। আর ফোয়াছা যুন গুরা গারা আছে, দুঁরি যারগই দে আগে মা বাফত্তুন ঈদুর দিন টিয়া খুঁজিবার লাই। ঈদুর নমাজ ফরি গুরা এই ফোয়া দুনো দেইলাম দে যাত্তে মা বাফ নাই বাঁশখালির ফোয়া। ইতারা উরুস্তুর হারবার। যে সময় মাঝে মুসলমান ঈদুর নমাজর মুনাজাত শেষ অইয়্যে, ঈদুর ময়দানর মাঝে যেঁত্তে একজনর লয় একজন মুসলমান মোলাকাত গরের, বাফর লয় ফোয়া গরের, গুরা গুরা ফোয়ারে বাফে আত বুলাই দের। আতিক্কে মুসলমান তারার দিলর মাঝে কেন অইলে মা বাফর অইন জ্বলি উইট্যে ফোয়াল্লার। ফোয়া দুনো ধৈর্য ধরি ন ফারি দেখিলাম দে, মাডত্তুন মুসলমান দুঁরিয়েরে মসজিদর ভিতর ঢুইক্যি গই। জানালা দি চাইলাম দে, মসজিদর ফিলার আঁজা গরি ধরি মা বাফ গরি গরি হাঁদে। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. খবরদার ও সন্তান অল, হাবাই ন ফাইল্লি ন হাবাবি দি, টিঁয়া ফইসা দিন ন ফাইল্লি দিন ন দিবি দি, কিন্তু বড় বড় হতা হই, বউর হতা ধরি দিলর মাঝে আঘাত দিয়েরে যদি মা বাফত্তুন বদদোয়া লঅ, দুনিয়াও শেষ, আখেরাতও শেষ। মা বাফর ওয়াজ সন্তানরে গরন ন ফরে তো। চাইয়ো, বউত কিয়া বিদেশ গেইয়্যে দে মা বাফ ঘরত। বিদেশত্তুন আইবার আগে আগে মা বাফ দুনোজন কবরবাসী ন যায়। আইয়েরে এনে এটা আছি, মেটা আছি লই কবর জিয়ারত গরে, এডে যাইয়েরে হাঁদের, চাচায় বুঝ দের, দাদায় বুঝ দের, ঘরত আইস্যি। 2-4 দিন বাদে ভাইবোন বিয়াক্কুন আরাইল্যা ফারাইল্যা লই বিয়াক্কুন লইয়েরে বৈঠক বই। এহন বিয়া শাদির ব্যবস্থা চলের। বউ উগ্গো ঠিক গইজ্যি। আসল মুরুব্বি তো হারাই ফেলাইয়্যি মা বাফ দুনোজন। বউ ঠিক গইজ্যি, খিয়াল গইজ্যি দে, এক্কেবারে বিয়ার দিন, মেহেদি অনুষ্ঠানর দিন মা বাফর জিয়াফত উদ্দো গরাই ফেলাইয়্যি। বউত কে গরার দে বড় বড় গরু নরাই। মাইয়াফোয়া ঠিক গইজ্যি, 20 লক্ষ টিয়ার মোহর দিবো, স্বর্ণ ফাতি আনি, ডঁর মাইনষর মাইয়াফোয়া ঠিক গরি, আধা মাইল ফইয্যন্ত গোডা দেশ সাজাই ফেলাইয়্যি। এন ভাবে মুসলমান নিজর বিয়ার আনন্দত ফরি গেইয়্যি, নিজর মার হতা মনত নাই, বাফর হতা মনত নাই। আল্লায় হয় দে বন্দা চাই থাক, এন সময় মাঝে তোর দিলর মাঝে গুতো মারি দিয়ুম, তুই টের ফাতি নয়। মেজবান চলের, আত্মীয় স্বজন বিয়াক্কুন মুসলমান ঘরর মাঝে আইয়েরে খানা ফিনা চলের, নিজর মা বাফর হতা মনত নাই, কবরত শুই রইয়্যি। অতে অতে রাইতর 12টা বাজে, যেঁত্তে মুসলমান মেহেদি অনুষ্ঠান চলের, সমস্ত বিয়াক্কুন লই আনন্দ গরের, হত আঁসাআঁসি গরের, তবু মা বাফর হতা মনত নাই। বিয়ার দিন মুসলমান যেঁত্তে দিনর 12টা বাইজ্যে, নিজর বন্ধু বান্ধব সমস্ত বিয়াক্কুনে আইয়েরে তারে যেঁত্তে মুসলমান গোসল গরাই, বিয়ার গোসল গরাই, উডনর মাঝে মুসলমান দুলরে সাজাইবার লাই বুয়াই, এডে আনন্দ চলের, আঁসাআঁসি চলের, মা বাফর হতা মনত নাই। আল্লাহ হদ্দে বন্দা চাই থাক, তোর টাইম একবারে হাছাইয়্যি। যেত্তে দুলরে সাজাই টাজাই, মাথার মাঝে মুসলমান যেত্তে দুই চাইর জনে ধরিয়েরে তাজ ফিঁদাই দের, এই অক্তর মাঝে দুলো সাবর নজর গেইয়ে দে ঘরর দুয়ারত, দেখের দে নিজর বইনে ভাইয়র চেহারা চাই চাই হাঁদের। এই বইনর চকুর ফানি দেখি মুসলমান দুলো সাইজ্জে দে, মাথাত তাজ দিয়ে দে, ইয়ত্তুন উডি আস্তে আস্তে মুসলমান ঘরর মিক্কে যেত্তে কদম দিয়ে, ঘরর ভিতর যাইয়েরে যেত্তে নিজর জন্মদাতা মারে ন দেখে, বাফরে ন দেখে, এডে ভাই বইনে মুসলমান বিয়াক্কুন হাশর ময়দানর মতো গরের, চকুর ফানি ফেলাই ফেলাই দুলো ঘরত্তুন বাইর ন অর না। ইয়ত্তুন বাইর অইয়েরে মুসলমান স্টেজত গেইয়ে, এডে হুজুরে আকদর ফরদি যেত্তে মুসলমান আবার দোয়া গরের, মা বাফর হতা হঅনর সাথে সাথে আবার চকুর ফানি ছাড়ি দিয়ে, বন্ধ ন অর। নিজে আকদর ফরদি 40 লক্ষ টিঁয়ার প্রাইভেট কারত গরি হত আনন্দর দিন নিজর বিবিরে লইয়েরে যেত্তে ঘরর দুয়ারত আইস্যি, সমস্ত আত্মীয় স্বজন, সমাজি মাইয়াফুয়া বিয়াক্কুন যেত্তে বউ গলাইবার লাই দুঁর দিয়ে, তে গাড়িত্তুন নিয়েলি মুসলমান চাই রই, দেখের দে মহিলা অলর ঝাঁকর ভিতর নিজর মারে ন দেখের, হনো কেয়ারে ন দেখের। এদ্দুরর মাঝে চকুর ফানি ফুছি ফুছি ঘরর ভিতর যাই, এক মিক্কে আস্তন মেলা দি, আরেক মিক্কে মাথাত তাজ মেলা দিয়েরে, এই ঘরর মাঝে মা বাফর লাই গুজরি গুজরি ন হাঁদের না? এত বড় দৌলত মুসলমান মা বাফ যারার আছে, খবরদার, গরিব অইলো, রিক্সা চালাইলো, ইবার মাথার ঘাম ফাত্তালত যাদ্দে মুসলমান, তত্তি বউ আছে, আত্মীয় স্বজন আছে, প্রতিবেশী আছে দে হাছা, কিন্তু হনো যত্তুন শুরু অইলে তুই বাজারত রইয়ুস, বউ আয় মুসলমান তোয়াই তুই বাইর ন অই, শুধু এক ফোঁটা ফুছর লইবু দে তুই হনে আঁরা খানা খাই ফেলাইর। খানা পিনা খাই নিজর বউ আয় মুসলমান আরামে খরত খরত ঘুম যার। ঘরত যুদি বুড়ো মা থাকে, বাফ থাকে, মায় মুসলমান বাফরে হনো বতে ধৈর্য ধইত্তো ন দে। 10টা বাজের, 11টা বাজের, আঁর ফুয়া বাজারত গেইয়ে, ঠাডার বিজলি মাজের, আইজো কা ন আইয়ে চঅ না। এই বুড়ো বাফে মুসলমান চলাফিরা গরি ন ফাইল্লো, উগ্গো লেম্ফ লই, লাডি লইয়েরে মুসলমান রোডে রোডে তোয়াইয়েরে সন্তানরে আইন্নি দেন রইলে মা বাফ নয় না? আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। আল্লাহ হদ্দে বন্দা, দুনিয়ার হায়াতর মাঝে যতক্ষণ ফাবি মা বাফরে খুশি রাখি, মা বাফর লয় সুন্দর আচার ব্যবহার গরি, মা বাফর খেদমত গরি যুদি দোয়া লইত্তারস, দুনিয়া আখেরাত দুনুয়ান কামিয়াব। মা বাফ যুদি এন্ডে অইলে মা বাফ দুনিয়াত্তুন যনর ফরও ফরিত থাত্তি নয়। শুক্কুরবার দিন জুমার নমাজ ফরি, যে হনো জাগাত্তুন আইয়েরে, প্রবাসত্তুন আই ঈদর নমাজ ফরি আই, যে হনো জাগাত যা, টাইম অনর সাথে সাথে কবরস্থানত যাইয়েরে আঁর দেত্তে আঁর দরবারত ডাক মারিবি, মা বাফর হতা ফরি ন যাবি। সব সময় দোয়ার ভিতরদি মা বাফর লাই দোয়া গর, رب ارحمهما كما ربياني صغيرا। আল্লাহ মাহফিল কবুল গরক। ইবার দোয়া কবুল অনর টাইম, দিনর ফেরেস্তা আইনর টাইম, রাইতর ফেরেস্তা ডনর টাইম, সাথে সাথে আরো শুক্কুরবারে আসরর নমাজর ফরর টাইম, ইবার দোয়া কবুল অনর টাইম। এলাকাত বউত বেরাইম্মা আছে, বউত প্রবাসী অলে সহযোগিতা গইজ্জে, বউত মাইয়াফুয়া মরতফুয়া অলে দোয়া চাই, যেদুগ্গুন জোয়ান ভাই বন্ধু অলে মাহফিল লইয়েরে আল্লাহ তাআলা মেহনত গইজ্জে, দোয়া গরিবে, খাস গরি বেশি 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 অন্তরত্তুন দোয়া গরিবে দে এই প্রতিষ্ঠান ইয়েন এলাকাবাসী অলর লাই জন্নাতর গাড়ি। এবেলা টিকিট করাইয়েরে যারা সওয়ার অইত্তারো ইতারার লাই গাড়ি, আর যুন গুতোগুতি গরো ইতারার লাই ইয়েন কি, অনরা প্রত্যেক জনে চিন্তা গরো। দুই দাগদি দুয়ো মুরুব্বি বই রই, আঁত্তে শরম লাগের, দোয়ান আর বদ্দা মতন চৌধুরী গইল্লে ভালা অইবো। হুজুর, অনে দোয়া মাগিবেন নাকি? ও, আজিয়ার প্রধান বক্তা চকরিয়ার, অনরা চিনন তো, হুজুর তশরিফ আইন্যন, জুমার ফর ফর I গেইয়ে। অনরা এরিয়া যেন বইস্যুন, মুস্তাফা নুরি সাব হুজুর দামাত বারকাতুহুমুল আলিয়া, ইক্কে ইক্কে ঘুরো ফিরে গরি সময় নষ্ট ন গরিবেন, নমাজ ফরি মাত্তর বই যাইবো। একদিন এক্কানা চা নাস্তা ন খাইবা দেরি। বেয়াক্কুনে দরুদ শরীফ ফরো, اللهم صل على سيدنا ونبينا وشفيعنا مولانا محمد وعلى آله وأصحابه وبارك وسلم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, জুমার দিন মুবারক দিন, আসরর নমাজর ফরে মগরিবর আগে দিনর ফেরেস্তা যঅনর টাইম, রাইতর ফেরেস্তা আইনর টাইম। ইয়া আল্লাহ, আঁরার মাথার চুল অইতে ঠেঙর তাল্লু ফইজ্জন্ত গুনাহ গইত্তে গইত্তে কিছু ইয়া আল্লাহ জাহান্নামর আসামি বনি গেইয়ে আল্লাহ। অনর ঘর ফবিত্র মসজিদর মাঠত বই সমস্ত বেয়াক্কুনি জীবনর গুনাহ সামনে লই তোঁয়ার রহমতর দুয়ারত হাত টানি দি আল্লাহ। ইয়া আল্লাহ, দয়া গরি, মেহেরবানি গরি আঁরা বেয়াক্কুনর জীবনর গুনাহ মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, আঁরা গুনাহগার অইলেও তোঁয়ার নাম গফফার নয় না, ইয়া আল্লাহ। হনো উগ্গা ভিক্ষুক যুদি গিরস্তির দুয়ারত যাইয়েরে হাত টানে, গিরস্তি হাতর মাইজ্জে এক মুঠ চইল অইলেও দান গরে। ইয়া আল্লাহ, আঁরা যেদুগ্গুন তোঁয়ার রহমতর দুয়ারত হাত টানি আল্লাহ, আঁরারে মাঠত্তুন হাইল্লা দি বাইর গরি ন দি, আঁরার হাতর মাইজ্জে তোঁয়ার রহমতর ভিক্ষে দঅ না ইয়া আল্লাহ। ইয়া আল্লাহ, এলাকার মাইজ্জে যেদুগ্গুন মাইয়াফোয়া মরতফোয়া অসুস্থ আছে, সমস্ত বেরাইম্মা অলরে বেরামত্তুন শেফা দঅ, অভাবী অলর অভাব দূর গরি দঅ, পেরেশানি অলরে পেরেশানিত্তুন মুক্তি গরি দঅ, ব্যবসা বাণিজ্য গরইন্যা অলর হালাল ব্যবসাত বরকত দঅ। ইয়া আল্লাহ, গাড়ি ঘোড়া চলাইন্যা অলর এক্সিডেন্টত্তুন হেফাজত গর। ইয়া আল্লাহ, যেদুগ্গুন সমাজর মাইয়াফোয়া মরতফোয়া যুবক অল এই সম্মেলনর ফিছদি আল্লাহ মেহনত গইজ্জে আল্লাহ, হাস গরি এই মাহফিল্লান আঁরা বেয়াক্কুনল্লাই হেদায়েত আর নেজাতর উসিলা বানাই দঅ। এই মাহফিলর মাইজ্জে যেদুগ্গুনে টিঁয়া ফইসা দি হয় আল্লাহ, প্রত্যেক জনরে একর বদলাত কোটি কোটি টিঁয়ার মালিক বানাই দঅ। ইয়া আল্লাহ, যেদুগ্গুন প্রবাসী ভাই বন্ধু অল আছে, সমস্ত প্রবাসী ভাই বন্ধু অলরে বিদেশর মাইজ্জে আফত বালা মুসিবতত্তুন হেফাজত গরি, লাখ লাখ কোটি কোটি টিঁয়া হামাই রোজগার গরি, দেশর দশর ইসলামর মসজিদ মাদ্রাসার খেদমত গরিন্যা বানাই দঅ আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যত ঘরর মাইজ্জে অশান্তি আছে, সমস্ত ঘরত শান্তি নাজেল গরি দঅ। মাইয়াফোয়া মরতফোয়া বেয়াক্কুনরে ফাঁচ ওয়াক্তর নমাজি বানাই দঅ। আঁরার মা বইন অলরে ফরদানশীন বানাই দঅ। ইয়া আল্লাহ, ইউন মাইজ্জে এক্কান জন্নাতর বাগান। আঁর বদ্দা মৌলানা আলমগীর সাবে বউত হষ্ট গরের, মেহনত গরের আল্লাহ। তার মেহনত ইন এলাকার সমস্ত মুসলমান অলল্লাই এই মাদ্রাসারে জন্নাতর গাড়ি বানাই দঅ আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ইয়া আল্লাহ, যতগুন মুরব্বি, মা বাপ, দাদা দাদি, আত্মীয় স্বজন কবরত শুই রইয়ে আল্লাহ। বউত কিয়ে ঘরর দরজাত যাই মা গরি ডাক দিলে ঘরর দরজা খুলি দে আল্লাহ। হনো জাগাত মুসিবতত ফইল্লে নিজর বাফে তোয়াইবার লাই বাইর অয়। আঁরা যারা মা বাফ হারাই ফেলাই, আঁরার মা বাফর কবররে জান্নাতর বাগান বানাই দিবি আল্লাহ। এলাহি ইয়া এলাহি ইয়া এলাহি, গুনাহ আওয়ারদ আন্দর বারে শাহি, বহক্কে মুক্তদায়ে মুক্তদায়া, হাসান বসরি ইমামে পেশওয়ায়া। ইয়া আল্লাহ, আখেরি দরখাস্ত। যেদুগ্গুনে তোঁয়ার দুয়ারত হাত টাইন্যি, টিঁয়ার লাই নয়, ফইসার লাই নয়, তোঁয়ার রহমতর বাগি অইবার লাই আল্লাহ। ইয়া আল্লাহ, তোঁয়ার বন্দারে যুদি হাইল্লাতি ফেরত দঅ, তোঁয়ার বন্দা এই সমস্ত জাগাত আইবার লাই চাইবো না, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরারে মওতর আগে আগে মক্কা মদিনা জিয়ারত গরিবার তৌফিক দান গর। যেদুগ্গুন জুয়ান বুড়া, ইয়া আল্লাহ, মাঢত বই, দোয়ানত বই, তোঁয়ার দুয়ারত হাত টাইন্যি। আঁরার যেদুগ্গুন মা বইন অল, ইয়া আল্লাহ, ঘরর ফর্দার ভিতর তাই হাত টাইন্যি। ইয়া আল্লাহ, আঁরা হাত লামাই ফেলাইর, আঁরা হাত লামাইবার আগে আগে তোঁয়ার রহমতর দরজান খুলি দঅ না, ইয়া আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وارحمنا معهم برحمتك يا أرحم الراحمين.